Hi guys, what's up? It's Emmy. Hey, it's your girl Tori. And this is Moi Moi Entertainment. Woo-hoo! And we are reacting to Oxygen, the series, episode 3. I'm so excited. It ended with this. Like, it ended with one of these. Like, this. You know? Solo? Oh my god, I love him. He is adorable. Mm-hmm. Even his little friend. I'm curious to see how that relationship goes. No. Oh, wait. Wait. I don't know why I was about to hit pause. We're not watching anything. I'm so sorry. Anyways, Tyne's friend is getting his series. A BL. The one we said deserves a happy ending. The philosopher. Fong. Really? Yes. Yay! That has nothing to do with this series, but it just, you know, tie. Anyways, I was going to forget if I didn't tell her right now. Anyways, guys, Oxygen, oof. Yes. Oof. Amazing, phenomenal. We're excited for this episode. Things are moving along at a great pace. A very great pace. Mm-hmm. But with that being said, guys. We have a Patreon. Yes, we do. Go check it out. Yeah, we've said it in a couple other videos, so. Yeah, link is in the description if you want to go check out the tiers. Along with all of Oxygen's cast members their and socials. So go follow them, go support them. And with that being said, we're going to dive right in. Yeah, let's go. I am so curious. I'm worried about the doctors. I'm so worried about the doctors. Me too. Oh my god. But maybe he's not. Maybe he doesn't do that. Oh my god. This moment right here. Oh my god. These looks. We've been served at looks all night. Oh, his eyes. Oh, I know. Oh. I love it. So cute. They're like this. น้องโซโล่อยู่นี่เองเขาจะถ่ายรูปร่วมกันแล้วรีบไปเร็วไป He's like I don't want to leave him คนที่ใจมีเพียงความว่างเปล่าเป็นหนังสือที่ไม่มีเรื่องมหาลัยแม่งจะไม่ยอมไปงานเลี้ยงฉลองดาวเดือนคืนนี้ว่ะก็ผมไม่ชอบคนเยอะแต่พี่ว่าโซโล่ควรไปนะครับจะได้ไปขอบคุณพี่ๆเขาที่ช่วยให้โซโล่ได้ตำแหน่งนี้ด้วย His point True He'll go if you go Probably facts ผมไปก็ได้ครับ Are you gonna say there's a condition? ต้องไปกับผมพี่จะไปได้ไงครับพี่ติดเฝ้าร้านแล้วอย่างงานนี้พี่ก็ไม่ได้ช่วยอะไรเลยด้วย His eyes His eyes kind of remind me of like a Snorlax, where he looks sleepy. Aww, you're Snorlax right. Snorlax is one of my favorite Pokemon guys. Like, he just looks sleepy. Like, he's so cute. Like, or like a panda, like a tired panda, which is my favorite animal. Yeah, she has a panda right here. กูกราบแล้วมึงอ่ะช่วยไปเพื่อนน้องหน่อยกูจะได้ไปทำอย่างอื่นก็ได้ครับไปด้วยก็ได้He's shy right now. Yeah, he is. Uh-oh. I love his friend so much. Right? Look. The bunny has spotted his owner. He's so adorable. Right? วันก่อนที่มาดูผมร้องเพลงขอบคุณมากนะพี่คุณพลาดไปค่าเวลารอเช็คชื่อ Lies. หรอแต่ผมว่าคนใจดีแบบพี่เนี่ยไปดูเพราะว่าไม่อยากติดหนี้ใครมากกว่ามั้งไม่ชอบติดหนี้ใครแต่กูไม่ได้ใจดี Lies You're very kind You know you wanted to deep, go there Deep down You know you wanted to He makes you curious ว่าพี่เนี่ยใจดีกว่าที่ใครๆก็พูดกันนะ He makes you interested ไร้สาระเอ้ยเดี๋ยวพี่คือผมจะมาชวนพี่ไปฟังผมร้องเพลงคืนนี้ที่งานเลี้ยงฉลองดาวเดือนไม่ไปมึงเลิกยุ่งกับกูได้แล้ว Why not
Ooh, he is quick with his hands. ไอ้นี่อยู่แล้วพี่ผมเห็นพี่ทำตกที่โต๊ะกินข้าวเมื่อกี้อ่ะโชคดีนะผมเห็นถ้าพี่อยากได้กุญแจคืนอ่ะนะพี่ต้องเล่นเกมกับผมก่อนผมจะให้พี่ทายว่ากุญแจเนี่ยอยู่มือไหนถ้าพี่ทายผิดพี่ต้องไปงานเลี้ยงกับผมคืนนี้โอเคไหมโอ้ because you can't cheat okay no he's fair คิดว่ากูรู้ไม่ทันคนแบบมึงเหรอมันไม่มีอยู่ทั้งสองมือแหละกะแล้วว่าคนฉลาดแบบพี่เนี่ยต้องรู้ทันแผนผมผมก็เลยซ้อนแผนด้วยการไม่โกงนี่มึงเป็นนักล้วงกระเป๋าวะไม่ใช่พี่งั้นสรุปว่าคืนนี้เนี่ยพี่ต้องไปงานเลี้ยงกับผมแล้วนะเราเจอกันนะพี่ไอ้มึงกูไปเข้าห้องน้ำก่อนนะ Oh my godตัดใจหรือแยมเดือนปีนี้ใครๆเขาก็ว่าหญิงนิ่งๆให้มึงกินปีก่อนๆหรอกหญิงแค่ไหนกันเชียวไอ้พวกหญิงๆอ่ะกูเปิดซิงมานักต่อนักแล้ว He doesn't want you ขอปรบมือความมั่นใจของคุณพี่แยมค่ะYou're not his type. He doesn't want you. Sit back down. สวัสดีค่ะน้องโซ่พี่พี่แยมนะดาวปีสี่อ่ะขอชนแก้วหน่อยได้ไหมคะYes. Oh my god. Oh, he's such a savage. I love it.มาสักทีต้องงี้ดิพี่พอใจมึงแล้วกูกลับแล้วนะเดี๋ยวดิพี่ No you stay for a little bit you gotta hear him sing thanks คือผมมีเรื่องอยากให้พี่ช่วยหน่อยอ่ะพี่นั่งก่อนนะนะมานะช่วยวาดหน้าผมตอนวันงานประกวดอีกครั้งได้ไหมวันนั้นผมรีบๆอ่ะเลยยังไม่ได้ถ่ายรูปเก็บไว้เลยI think he'd be able to get a picture from somewhere else นะพี่นะอีกแค่ครั้งเดียวก็ได้นะนะนะผมอยากเก็บไว้เป็นที่ระลึกอ่ะนะขออีกแค่ครั้งเดียวนะพี่เพื่อนกับไอ้โซโล่นะพี่น้องพี่อะไอ้โซนบอกว่าพี่ชอบกระต่ายจริงป่ะพี่ชอบจริงๆเหรอพี่ไอ้ตัวก้อนๆปุยๆแบบนั้นนะนะไม่เห็นจะน่ารักเลยหมาแมวน่ารักกว่าตั้งเยอะYou're gonna be a bunny just suck it up and deal.Plot twist, he makes him a cat. He hates cats. That'd be awful. Uh-oh. Has someone been drinking a lot? Oh, no. God. What is that? Hey, God. Wait a minute. เมื่อกี้พี่ยิ้มเหรอพี่ยิ้มใช่ป่ะพี่ยิ้มให้กระต่ายผมใช่ป่ะพี่ภูThat is adorable. Uh-oh. Hurt? You've ever
ชอบใครสักคนป่ะ Yes with you มึงถามอะไรของมึงอ่ะกูไม่รู้ว่ากูคิดไปเองหรือเปล่าอ่ะ Except now he thinks he's in love with the girl I know ว่าจะแอบชอบเด็กเสิร์ฟที่ร้านกาแฟว่ะคือกูอ่ะเค้าเผลอบังเอิญไปจับมือกันเว้ยใจกูก็เต้นแรงมากเลยเว้ยมึงคิดมากไปเปล่าอ่ะเผลอไปจับโดนมือใครเข้าอ่ะใจก็เต้นแรงทั้งนั้นแหละ You're going to say you're oh you're about to hurt him so bad. No. เนี่ยกูจับมือมึงอ่ะใจไม่เห็นเต้นแรงเลยจริงเปล่านี่มึงจับแน่นพอยังอ่ะแน่นจนเลือดจะไม่เดินแล้วเนี่ยแสดงว่ากูคงรู้สึกพิเศษกับเขาจริงๆ You just hurt him so bad เป็นหนักนะมึงเนี่ย Oh my god No No เข็มกินข้าวไอ้เข็มลีนไหมเนี่ยกินข้าวเออดูแล้วก็วางไว้ดินี่เราพรุ่งนี้อ่ะกลับบ้านมาเร็วๆหน่อยนะเดี๋ยวมากินข้าวเย็นกันนะจุ๊บมันจุ๊บที่ของวันนี้เออดูแล้วนะย้ำมาสองรอบแล้วเนี่ยGuitar, where are you? Oh, there he is. There you are. Oh, พี่กิ๊กสวัสดีครับขอโทษนะที่ He's drunk. Packed out. คนในร้านแน่นมากเลยแล้วนี่โซโล่เป็นอะไรหรอครับไม่รู้มันเหมือนกันพี่สงสัยรำคาญคนที่มารุมถ่ายรูปมั้งหันไมค์ทีก็ฟุบหลับไปแล้วงั้นเดี๋ยวพี่ดูแลต่อเองครับเจอได้กับก้าวจะฉลองกับเพื่อนต่อเลยเลยได้ครับฝากด้วยนะพี่ Aww, too cute I like how he's a bunny he's completely fine with it Oh yeah Oh yeah confidence to the max not caring Nope doesn't care what anybody thinks กีตาร์มาแล้วหรอcute อยากให้นี่ตาสิครับไหนขอพี่ดูหน่อยสิครับโอ้ my god ทีหลังก็ล้างหน้านะครับอยากให้นี่ตาแบบนี้อีกครับ my god แล้วที่ฟุ้งหลับไปเนี่ยขอดื่มเหล้าเยอะใช่ไหมครับง่วงเพราะเมื่อคืนนอนไม่หลับเพราะไม่ได้กินนมยังกลับกันไหมครับพี่ไปส่งครับเมื่อคืนใส่กันMy heartThe innocence, right? But yet, can be taken the wrong way to those with those type of minds. Just saying. Like there's an innocence, but I feel like there's also not. You know what I mean? He's so adorable. Facts.Is it good enough for you? Yeah.
ก็ไม่เหมือนที่ทำกินเองจริงๆทำไมล่ะครับมันไม่เหมือนยังไง Cause you made it Dad He likes you ต้าต้องแอบใส่อะไรลงไปให้ผมกินแน่แน่กินเสร็จแล้วก็นอนพักได้แล้วนะครับ Are you gonna lay on him?แต่ผมไม่อยากนอนคนเดียวกีต้านอนนี่กับผมไหม Just say yes The eyes The eyes His eyes like I would give you anything and everything you ever wanted out of life There we go, sorry guysI do like that part. That's cute. Yeah. But oh my god. Gave in quickly though. No way. No. He's gonna wake up.He's gonna be so heartbroken. I like the like paintings. Mm-hmm. Can you not sleep now?Curious. Understandable. Sometimes it's hard to sleep in like a place that you're not familiar with. Oh, his mom.What's on your mind? See, look, because you weren't in bed resting, he woke up. Gita, hi. How he said that? He's so cute. Innocent, cute, adorable. Oh, this is what I wanted. That's cute. ไม่กลับไปนอนที่เตียงดีๆล่ะครับอยากนอนแบบนี้เป็นหมาหรือไงอร่อยเค็มจะตายโซพี่เรียกแบบนี้ได้ไหมครับกีต้าอยากเรียกอะไรก็ได้ Oh my god his eyes my god I'm in love Facts.I cannot, like, I am in love. Fact. Oh my god, I cannot get. ดีนะครับกีต้าOh. Are you gonna snuggle? Are we getting snuggles? My heart. Oh my god! I love this so much. Like, it's so sweet and innocent. Oh. Oh. Never mind. I love how we're like, oh, it's sweet, innocent. Shirt unbuttoned. Looking like a snack. It's fine. You'd think Teasing we'd him. Used, we'd be used to it by now, but we're not. Nope.Can you keep glancing over there? Mm-hmm. Okay.
can't say I blame you. ทำไมไม่เช็ดหัวครับอืมในตู้เย็นมีแต่อาหารสำเร็จรูปทีหลังก็ซื้ออาหารสดไว้บ้างนะครับแสดงว่ากีตาร์จะมาทำให้กินอีกใช่ไหมครับพูดแล้วคืนคำไม่น่ารักนะครับพี่ว่างนะครับรีบกินเถอะครับเดี๋ยวมันจะเย็นก่อนอร่อยอร่อยนี่สูตรเด็ดเลยนะตอนเด็กๆมีคนสอนพี่แม่เหรอก็ไม่เชิงครับพี่นับถือเขาเหมือนแม่ฮัลโหลรุ่นพี่เขาพาผมไปถ่ายงานที่มหาลัยไปเลยครับมันเป็นหน้าที่ตอนนั้นน่ะพี่ก็ต้องไปเหมือนกันถ่ายแป๊บเดียวก็เสร็จแล้วครับOh my god cute little things like that domesticated alreadyที่ร้านนะครับครับขอบคุณนะครับที่มาส่งวันนี้ก็สู้ๆนะครับ Oh my god they're the cutest they're literally the cutest yeah the butterfly toys yeah yes. I saw one of these in Seaford believe it or not wow at the car wash wow I about fell outเพื่อนเขาสวีทกันตั้งแต่เช้าเลยเบียร์ไม่ดิตั้งแต่เมื่อคืนที่ไปนอนด้วยกันแล้วพวกมึงรู้ได้ไงเนี่ยแชร์กันว่อนเลยเพื่อนเนี่ยยังไงครับมึงโดนเด็กไปหรือยังอะไรของพวกมึงเนี่ยน้องเขาไม่สบายกูก็เลยต้องไปส่งน้องเขาก็แค่นั้นอะกูไปซื้อของกินก่อนนะคุณfrustration comingDon't scare her. เป็นไงคุณวันนี้ไม่พาแฟนมาด้วยเหรอจ๊ะแฟนอะไรของคุณผมก็พิสูจน์ไปหมดแล้วไงฉันล้อเล่นนะคุณทำหน้าซีเรียสจริงจังไปได้ไหนคุณพูดถึงก็เสียดายเหมือนกันนะจริงๆอะSorry, guys. I'm a little chilly. All right. Interesting. Oh yeah, ฉันอะยังมีวิธีพิสูจน์นะว่าคุณอะชอบหมอคนนี้เปล่าแต่ว่าคุณก็คงไม่ได้ใช้มันแล้วละมั้งวิธีไหนหรอคุณจะรู้ไปทำไมยังไงคุณก็ไม่ได้ชอบผู้ชายอยู่ดีไม่รู้สิก็เธอวันนึงอาจจะได้ใช้กับกับคนอื่นนะหรอไม่ใช่หรอให้คุณเนี่ยหลับตาแล้วหน้าใครลอยมาเป็นคนแรกไม่เชื่อหรอ
มึงเลิกทดสอบอะไรบ้าบอได้แล้วถ้ามึงยังคิดถึงเขาตลอดทั้งวันแบบนี้แสดงว่ามึงชอบเขาแล้วเว้ยเป็นไงคุณมีหน้าใครร้อนไหมปะหอมเพิร์ดฉันว่าแล้วคุณชอบหอมเพิร์ดจริงด้วยไม่ไม่เดี๋ยวก่อนคุณเฮ้ยจะหมดรอบแล้วว่ะคุณฉันไม่ได้เก็บของเลยอ่ะพี่กีด่าฉันแน่เลยให้ผมช่วยไหมครับไม่เป็นไรคุณเออเออHere comes their moment. นี่คือคนต้องร้านอยู่นี่หรออ่ะReally? เป็นอะไรหรือเปล่าวะ Is it all a tactic, girl? โอ้ไม่ไม่เป็นไรอ่ะคุณฉันเหมือนปวดหัวนิดหน่อยอ่ะขอบคุณนะ Is she gonna be sick?Hopefully not. Hopefully not. And he treats her. Oh, but she eventually passes away and then he falls in love with Dr. Burns. You're super guy condo. Let me stop my theories right here, right now. Sorry, guys. กูไม่อยู่ห้องว่ะกูมาถ่ายงานที่คณะโอ้ชิบหายกูลืมแล้วคืนนี้กูจะเงินที่ไหนกินข้าวเนี่ยมึงลองดูดีๆดิแถวนั้นอาจจะมีคนเลี้ยงมึงก็ได้อะไรของมึงไว้โซอะไรของมันวะ Solo play matchmaker I think so Oh no he's fine with it พี่ภูพี่อยู่ที่นี่เหรอ Now you're ignoring him It's cuz he's not ถึงพี่จะไม่ตอบเนี่ยแต่ดูจากการแต่งตัวผมก็พอจะเดาได้ผมหาไอโซพี่นัดกินข้าวกันแต่ว่าพอดีไอโซติดธุระโอ้ He's I like them อุ้ยพี่ภูทำไมตัวร้อนอย่างนี้อ่ะ Are you gonna take care of him พี่จะซื้อของไปทำกินเองเหรอให้ผมซื้อได้ไหมพี่จะได้ไปพักผ่อนเชื่อใจผมสิพี่ผมเคยทำให้พี่ผิดหวังเหรออ่ะนี่ของที่ต้องซื้อตังค์อยู่ในนั้นนะโอเคพี่งั้นเดี๋ยวพี่ไปรอที่ห้องได้เลยเดี๋ยวผมไปส่งให้พี่เดินกลับเองไหวเนาะAnd they're gonna have their moment now. เดี๋ยวนะแล้วมึงรู้เหรอห้องกูอยู่ไหนตอนนี้ยังไม่รู้แต่ว่าเดี๋ยวก็รู้เองละพี่แล้วทำไมมึงไม่ให้กูรออยู่ตรงนี้เอาตรงๆเลยละพี่เพราะผมก็จะได้เนียนเข้าห้องพี่ด้วยไงHe is so straightforward. Yes. I love it. He knows what he wants and he goes for it. Like, yo. You're my oxygen. Love it. พี่ภูผมมาแล้วพี่พี่ภูAre you gonna make him food? พี่ภูYeah, don't make a mess like that, though. Hey,
ตื่นพอดีเลยพี่กินข้าวต้มก่อนจะได้หายป่วยI'm excited to see their development. Mm-hmm. Because one's very stubborn and one's like... So straightforward. Yes. ใช่พี่นี่พี่เป็นคนแรกเลยนะที่ผมทำให้กินอ่ะ Oh god. Uh-oh. Watch it be the most grossest thing ever. It looks kind of... I don't know. It's got green stuff. It's supposed to. It's like green beans. No. It's the cut out onion thing.เลิกทำหน้าเป็นกระต่ายหน่อยแบบนั้นได้แล้วกูแค่สงสัยอะว่ามึงโกหกกูหรือเปล่าที่มึงบอกว่าทำให้กูกินเป็นคนแรกมันก็พอกินได้นะจริงเหรอพี่โหนี่พี่คนแรกเลยนะที่บอกว่ากินได้อะขนาดผมต้มไข่ให้แม่กินนะแม่ยังไม่กล้ากินเลยกูไม่กินละเดี๋ยวดิพี่กินต่อนะพี่จะได้ดีขึ้นเร็วๆ Are you sure? Because you just confessed that your mom wouldn't even eat the hard-boiled eggs that you make. แล้วพี่ไปทำอะไรมาเหรอไข้ถึงขึ้นสูงขนาดนี้ช่วงนี้กูโหมงานหนักอะเดี๋ยวเมื่อกี้กินยาไปแล้วเดี๋ยวก็ดีขึ้นงั้นถ้าพี่ไม่สบายอีกพี่บอกผมนะผมจะได้มาดูแลพี่อีกไงไอ้กระต่ายพี่ยิ้มเหรอพี่ยิ้มใช่ป่ะเมื่อกี้พี่ยิ้มใช่ไหม They're cute ไอ้ก้อนน่ารำคาญ Annoying ก้อนอะไรพี่ผมชื่อก้าวก็กลมๆก้อนก้อนพี่ว่าผมอ้วนเหรอก็ได้กับพี่ผมยอมก็ได้แต่บอกไว้ก่อนเลยนะปกติเนี่ยผมไม่ยอมใครง่ายๆหรอกนะ So cute นี่มึงไม่กลัวเสียใจทีหลังเหรอกลัวสิพี่แต่ผมไม่คิดจะเสียใจหรอกนะหรอcute อยู่ที่นี่พี่คงเลี้ยงกระต่ายไม่สะดวกใช่ไหมงั้นผมเป็นกระต่ายพี่เลี้ยงเอาไหมโอเคแต่ผมบอกไว้ก่อนเลยนะว่าไอ้กระต่ายเนี่ยผมไม่ชอบมันเลยแต่ถ้าเพื่อพี่เนี่ยผมยอมเป็นให้ก็ได้อยากทำอะไรก็ทำจริงนะพี่งั้นผมถือว่าพี่ตกลงแล้วนะแต่ว่าถ้าวันไหนผมได้เลื่อนขั้นมากกว่ากระต่ายเนี่ยพี่ต้องรีบบอกผมนะว่าแต่กูไปบอกมึงตอนไหนว่ากูชอบกระต่ายอ้าวHe looks so over it. นะคะแยกย้ายกลับบ้านได้ค่ะขอบคุณนะคะขอบคุณนะคะโซโล่เดี๋ยวมีถ่ายเพิ่มไหม You're really trying. เอาไว้หนึ่งนะบอดี้กาแฟอร่อยมากเลยครับขอบคุณนะครับไว้มาอุ่นใหม่นะครับได้ครับOh, you're waiting for him. Mm-hmm. Watch him show up right now. โซไปทำอะไรมาครับทำไมตัวเปียกแบบนี้ He ran.จริงๆผมจะกลับตั้งแต่สองทุ่มแล้ว
แต่ว่ารุ่นพี่เขาบอกว่ามีถ่ายเพิ่มก็เลยต้องอยู่ต่อถ่ายอะไรเหรอครับผมก็ไม่รู้เหมือนกันครับแต่เขาให้ผมถอดเสื้อแล้วก็เอาน้ำมาราดพี่ว่าโซโดนแกล้งมากกว่านะครับผมรู้แต่ผมก็ปล่อยๆอ่ะผมไม่ชอบมีเรื่องกับใครแต่โซไม่ดูแลตัวเองแบบนี้พี่ไม่โอเคนะครับเห็นไหมว่าเป็นใครWhy are they so adorable? Like, I literally cannot. The look. His eyes, I cannot get enough. Right, same. ในความฝันที่มีเธอกับฉันทุกๆช่วงเวลาที่เดินไปด้วยกันใต้แสงดวงตะวันที่สองเรายืนอยู่ข้างกันยิ่งทำให้มีความหมายแต่ I'm trying to keep up with you I'm just มีเธออยู่มันทำให้รู้ดีว่าฉันคิดถึงเธออยากกลับไปวันที่ฉันได้เจอภาพรอยยิ้มของเธอแค่เพียงเท่านี้ดีแค่ไหนในฝันที่มีเธอยิ้มข้ามวดอีกแล้วยิ้มหน่อยนะครับ He's so cute โซครับครับพรุ่งนี้เขานัดกี่โมงล่ะครับพี่จะได้เข้าไปช่วยดูOh, you want to protect him. Oh, that's cute. Mm-hmm. Even though you don't seem like one that would be... But in the other episode, he asked if he needed a good kick. พูดถึงแล้วไม่เดี๋ยวไปเล่นกันใหม่ใช่แล้วเข็มนี่มันกี่โมงแล้วอ่ะรู้แล้วน่ะก็แค่ติดลมนิดหน่อยแต่เราคุยกันเราไม่ใช่หรอว่าวันนี้พี่ขอวันหนึ่งอะก็กลับมาแล้วนี่ไงถ้าบวชอะไรนักหนาเนี่ยแกไม่ใช่แม่นะไม่ต้องมาสอนShe's goes through a lot เนี่ยก็จะประมาณนี้เล็กกี้เย็นนี้ไปหาอะไรกินกันป่ะอยากกินชาบูอ่ะชาบูชาบูเย็นนี้กูไม่ว่างว่ะอ้าวเข้าร้านเหรอเปล่าว่ะวันนี้กูว่าจะเข้าไปดูกองถ่ายพรีเซนต์ดาวเดือนสักหน่อยเฮ้ยกูถามจริงเกี้มึงจริงจังกับน้องเขาหรือเปล่าวะหมายความว่าไงวะมึงรู้ใช่ไหมว่าน้องมาคิดยังไงกับมึงอ่ะมึงคนใจดีและไอ้ความใจดีของมึงอ่ะก็อาจกำลังทำร้ายน้องอยู่เหรอวะ You like him กูก็แค่ได้ยินว่ามีรุ่นพี่เขาแกล้งโซโล่โอ้ยเด็กมันโตแล้วเด็กมันดูแลตัวเองได้มึงนั่นแหละถ้าเผื่อแบบมึงไม่มั่นใจในตัวเองอะมึงนั่นแหละที่เป็นคนที่ทำร้ายน้องแล้วเว้ย Let's pick on him again and you don't show up and I think it's really sick โอเคเซตนี้เรียบร้อยแล้วกินน้ำพักหน่อยก่อนนะ Seriously? I think he's had enough water ก็เดี๋ยวจะมีถ่ายต่ออีกเซตนึงนะรับรองเซตนี้ประทับใจไม่มีวันลืม Is this payback? Because of that girl? Did you just drug him? Why do I feel like she just drugged him? I don't know, it seems very ominous Right? The fact that you're making him drink? It seems very ominousถ้าเกิดแบบมึงยังไม่มั่นใจในตัวเองอ่ะมึงนั่นแหละที่เป็นคนที่ทำร้ายน้องด้วยพี่กีพี่กีกีต้าร์ go พี่กีฟังที่หนูพูดอยู่ปะเนี่ยเนี่ยแล้วนะ I hate girls like that
I mean, we don't know what she did, but she's flawless. She's flawless. Yeah. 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 She's flawless. Yeah.พี่กีไม่รีบไปทำธุระแล้วหรอ Yes you do need to run your errands Yes go พี่คงไม่ไปแล้วล่ะครับงั้นดีเลยค่ะงั้นพี่กีช่วยขิมเก็บร้านหน่อยละกันเดี๋ยวพับกล่องเสร็จเดี๋ยวขิมเก็บหลังร้านเอง And like pictures get released or something มีเพียงง่ายๆพี่ให้ลองหลับตาแล้วก็ดูว่าหน้าใครแล้วว่าGood goodอยากกลับไปวันที่ฉันได้เจอภาพรอยยิ้มของเธอแค่เพียงเท่านี้ก็ดีแค่ไหนในฝันที่มีเธอ Go now พี่ฟังกี่ทีก็พอ Yes Love it Yes พี่ครับครับผมพวกกองถ่ายพรีเซนต์เราเดินเข้าไปไหนหมดแล้วครับอ๋อเขาถ่ายเสร็จเรียบร้อยแล้วครับเขากลับกันหมดละขอบคุณมากนะครับ Yuri ฮะคุณทำไมวันนี้มาดึกจังอ่ะพอดีผมมาทำธุระแถวนี้เดินผ่านมาเห็นคุณกำลังเก็บร้านอยู่ก็เลยเป็นห่วงครับ He's a nice guy ไม่เป็นไรคุณฉันหายดีแล้วฉันหยอกนี่คุณฉันไม่ได้เป็นอะไรแล้วเนี่ยแข็งแรงดีมากเลยเก็บร้านเสร็จพอดีเลยเนี่ยแต่ว่าคุณอะกลับไปก่อนเลยนะเหนื่อยมากว่าจะทำแป๊บนึงอะงั้นเดี๋ยวผมนั่งเป็นเพื่อนเฮ้ยคุณไม่เป็นไรกลับก่อนเลยถึงแล้วI mean, she's cute. Yeah. She's not, they're not the ship I want. No. But if they do become an actual real ship that makes it, it's great. Fine. Good for them. I just hope the other doctor will find someone. Somebody, yeah. Because he's a dwarf. Yes. That door looks so small. Especially when... Oh, it is. If she's... Yeah. If she's ducking too. You, Kun, I'm a customer. I'm just trying to get a coffee just a little bit. But now the shop is closed.ดังนั้นเราเท่าเทียมกันอีกอย่างฉันก็บอกคุณแล้วนี่ว่าเดี๋ยวฉันเลี้ยงกาแฟอ่ะไปหันไปเลยเร็ว Are they gonna see solo? ย่อด้วย กาแฟอีกแล้วเหรอ You seem awfully comfy นี่คุณ Facts ที่คุณเคยบอกว่าเวลาเราชอบใครสักคนเนี่ยให้ลองหลับตาแล้วเราจะเห็นหน้าคนคนนั้นน่ะคุณเคยลองทำแล้วเห็นหน้าใครไหม She knocked out. She's sleep. She tired. She works hard. Mm-hmm. We feel her pain. God. Oh God. Oh. Yes.เฮ้ยพี่ฉันโผล่หลับไปตอนไหนเนี่ย Right when you got on his back ฉันลงตรงนี้ก็ได้นะเดี๋ยวฉันเดินไปเองให้ผมข้ามไปส่งก็ได้นะไม่เป็นไรคุณแค่นี้ฉันก็เกรงใจจะแย่แล้วงั้นฉันไปนะกลับดีๆนะรู้แล้วไม่ต้องห่วงShe's sick. Mm-hmm. Oh no.
ณเข็มคุณเข็มคะคุณเข็มคุณเข็มคุณเข็มโอ้ยคุณเข็มคุณเข็มอะไรนะคะเข็มOh my god เสร็จแล้วกดอัดแล้วเอาไปรอข้างนอกเลยนะ I knew it Oh god I highly dislike youGirl. Yes! Did this happen to him? Is that why he knows? โซโล่อยู่ไหนอะไรของพี่วะกูถามว่าโซโล่อยู่ไหน Yes! Go get you, man! No! Oh my god! Where's... Okay, open for that. Alright. Oh my god! ดิ่งแล้วใช่ไหมน้องโซดูสิว่าเราเห็นคลิปเราเล่นจะปากดีกับพี่ไหมไม่ได้คุณฉันต้องไปหาน้องอ่ะตอนนี้คุณไม่ปกติหมอเพิร์ดกำลังรวบรวมข้อมูลว่าคุณเป็นอะไรตอนนี้คุณต้องพักก่อน Oh my god So that was phenomenal the ending I am ready for guitar to Take care of soul. Yeah. Wow. Like, I feel like each episode just gets more and more, like, intense. Yes. I'm loving it. It's phenomenal. And, like, solo and guitar are just the cutest, most adorablest. Oh, my God. And then guitar is, like, low-key savage. Like, yes. They're both kind of low-key savage, which I love. This is phenomenal. Great series, guys. Mm-hmm. Like...Go support them. 10 Again. Out of 10. Highly recommend. Yes. We love you guys. Yes. Love you guys. Bye.